여러분 하이. 오늘은 가슴 운동 할 거예요. 제일 먼저 플라이부터 해요. 플라이는 허리를 떼고 하는 거랑 허리를 붙이고 하는 게 있는데 전 떼고 해요. 앞으로 모을 때 등으로 밀면서 앞으로 쭉 펴줘요. 오늘부로 다이어트가 이제 9일 정도 남았거든요. 근데 오늘 제가 정말 먹고 싶었던 빵이 있었는데 그게 왔어. 냄새가 장난 아니에요, 진짜. 빨리 다음 주가 왔으면 좋겠다. 저희 센터에 플라이 할 수 있는 머신이 3개가 있는데 전 이 머신이 제일 좋아요. 원래 이게 거울 앞에 있었거든요. 그래서 제가 어깨 한쪽이 올라가거든요. 그래서 그걸 보면서 할 수 있을 때가 정말 좋았는데 아쉽습니다. 그리고 여기서 해보신 분들은 알겠죠? 시선 처리가 굉장히 어려워요. 앞에 운동하시는 분들 굉장히 많거든요. 다음은 벤치 할 거예요. 생각해보면 처음 운동할 때 벤치가 제일 무서웠거든요. 약간 그런 거 있잖아. 이건 약간 난 못하겠다. 되게 무서운 운동? 근데 이제는 겁 없이 뽑을 수 있어요. 쌤이랑 하면서 무게도 많이 늘고 디테일적인 걸 많이 배워가지고 가슴에 오는 느낌이 아주 좋아요. 그래서 저는 벤치 운동 너무 좋아해요. 요즘 저한테 살이 많이 빠졌다고 다들 그만하라고 하시는데 이제 다음 주면 그만할 거예요. 다음 주까지 조금 더 빼고 다시는 돌아가지 않기 위해 또 열심히 식단과 운동을 해야죠. 근데 확실히 제가 작년 영상을 봤는데 몸이 조금 달라진 게 보여요. 역시 운동을 한 몸은 거짓말을 하지 않는 것 같아요. 제가 벤치 팔꿈치가 궁금해서 쌤한테 물어봤었거든요. 팔꿈치는 옆으로 하는 게 맞대요. 근데 아직도 사실 벤치 할 때 조금 무서워요. 이 머신이 저 벤치 놓는 곳이 움직이거든요. 그걸 잘못 놓으면 약간 흔들리거든요. 그 스쿼트 할 때 바 잘못 내려놓으면 흔들리잖아. 그런 두려움. 이것도 제가 좋아하는 가슴 머신이에요. 디프레스 머신인데 쌤이랑 할 때는 분명 느낌이 달랐거든요. 근데 혼자 해보니까 왜 그때의 그 느낌이 안 올까? 하라는 대로 했나? 했겠지? 오늘이 화요일인데 다음 주 화요일이면 좋겠다.
근데 제가 원하는 몸무게가 있다고 했잖아요. 그게 몇 킬로라면 48 정도예요. 근데 누가 나한테 그랬다? 지금도 충분하다는 거야. 48은 너무 말랐대. 그렇게 살 거냐고 막 그러는 거예요. 근데 그냥 마른 몸이 너무 되고 싶어서. 그래서 그냥 그 숫자를 보고 싶다. 마지막으로 푸시업 할 거예요. 푸시업도 엉덩이 내리고 가슴으로 받아서 합니다. 올라올 때 가슴을 조이면서 올라오면 좋아요. 제가 먹고 싶어서 약과랑 엑설런트 시켰거든요. 좀만 기다려요, 여러분. 나 먹방 간다.